층간소음 해결하는 미친 방법. 윗집에 애가 셋인데 시간을 안 가리고 우당탕. 층간소음 장난 아니었음 몇 번 가서 말해도 예예만 하고 바뀌는 건 없고, 한참 참다가 누나가 빡친 얼굴로 해결한다고 올라가고, 그러고 30분 정도 지나서 평온한 얼굴로 내려와서는 해결했다고 말했는데 그 이후 며칠 지났는데도 없지는 않지만 엄청 조용해짐. 야식 먹으면서 누나한테 물어봄 뭐라고 했길래 조용해진 건지. 근데 이 도라이가 내 동생 조현병 환자인데 소음 듣고 자꾸 오락가락한다고 제발 부탁드린다고 나도 동생 무섭다고 했다. 졸지에 미친놈 돼버림 엘베 타는데 어째 사람들이 같이 안 타려고 하더라.